ইবা হনে লেইক্কে দে? ওয়া জাহাঙ্গীর, তোঁয়ারে তোয়াই কেনে ফায়? আঁরে তোয়াই ন ফাইলে আঁই আইলাম কেনে? ইবা তো আর উগ্গা দে দিয়া নাই। ইবা হনো ওয়াহাবি সানি হনো লেখা ইয়ান দিল ইবা। এগুন অইলদে মিছা হতার গোড়া, হার হতা হারে হইয়ো। বাতেল হদুন কাজ্জাব, মিথ্যাবাদী। এসে হন নি? ভুল হইন্নে? মিছা হতা হয় বেশি। বাতেলর মলই অলে মিছা হতা হয়। আঁরার আল্লামা গিয়াসউদ্দিন তাহেরি সার্টিফিকেট নাই হইয়ে দে। হদে তাইলে যদি এক্কান দাখিলের সার্টিফিকেট দেখাইত্তারে, হদে আঁই জীবনত ওয়াজ ন গরিবুম। হইয়ে দে হনে, আমির হামজা। এসে হন নি? ওই আঁরার শেষ না ডেঁড়ার দিকে মলই গরি। এসে হন নি? ইতে তো আরেক হর। ইবে, অথচ আঁরার মুফতি গিয়াসউদ্দিন দাখিল, আলিম, ফাজিল, কামিল, যেতে বেগ্গুন ফার্স্ট ক্লাস দেখাইয়ে। ইতে হদে জীবনত আঁই ওয়াজ গইত্তাম ন বুলি কসম খাইয়ে। এ মোনাফেকরা এখনো ওয়াজ চলের না? উনি এত বড় কাজ্জাব। তোরা মিডিয়া না? ও মিজা। তোরা এইল্লে চ্যানেল অন আনি আনি আঁরারে খাই ফেলা দেরি। ন বুঝস? মাথা খাজ্জইলো জামিলে। ইতারা লেখি দিয়ে দে, আঁত্তে গরমে মাথা খাজ্জর, টুপি খুলি মাথা খাজ্জর দে, ইতারা হদে হুজুরর মাথার উদ্দি হদে ওহি নাজিল অর, লেখি দিল দে। বাজাই দিয়ে না? ইতারা কিন্তু হনে বাজাই আমার নাম কই, তোর নাম কই ফেলাই দেন না? তুই ফুরা ওয়াজ দি ফেলাবি, মানুষে চাইয়েরে যেন শান্তি পা। এ 5 মিনিট, 2 মিনিট, গোডা ওয়াজ বেগ্গুন বাদ দিয়ো ভাই, হুন্দি কিনি গরি আঁসানি দি। এইয়ান দিয়েরে হদে হুজুর না দেখলে এমবি ফেরত। এ ফেরত কই, না হাসলে এমবি ফেরত। ইন্দি হই গোডা আঁরে ফেরত দি ফেলাইবে, টাইম অইয়ে ভাই। ওই ওয়াজ বেগ্গুন গেইয়ে গই, ওই কুঁড়ি কুড়ো আত্তার লাইক্কে দিয়ে দি ফেলাই দে। বুঝছো? চলের না? বিলত্তুন আইয়েরে বউরে হদে লুঙ্গি দে, ইয়ান দে, ইয়ান দে, ইয়ান দে, তারফরে ভাত বার। বউয়ে হদে দুয়া মাস্টরি ন গর, উই তো আর মাথা ঠিক নাই, ঘরত গল্লই। এই দে ফিডে শুরু গইর্গে, বউর ফিডর উদ্দি যেত্তে এন দিয়া দেদ্দে, বউয়ে হদে অভাব অইয়ে। বউ আছে না লাইনে গেইয়ে? এসে হন নি? উই তো বিলত্তুন আইয়েরে দুম ধাক্কা দিয়ে, ইবা লোড লইত্তারের না। ইবা ওজন বুঝি ওজন অইতো না। ইবা তো ইয়ার অতিরিক্ত অই গেইয়ে। হদে অভাব অইয়ে। তো বাপ যেত্তে জামাইরে ডাকি ফেলাইয়ে, তইলে বেজাল এক্কান। উজুর লাগের না? এসে হন না। উজুর লাগের হন না। এনে ন লাইলো, কিন্তু বেজাল ইবার লাই। উজুর। উজুর, গোস্সা উইট্টে, বউরে মাইত্তে, আতিক্কা মাইত্তে মাইত্তে বউ আঁরে কি ডাই ফেলাইয়ে। উজুরে হদ্দে ওডাইল্লা গরি ফিডা ফরে না, যে তোর বাপ ডাই ফেলা ফরে দা, তুই বই লই দিগলে, তুইও মা ডাই ফেলাস না। তুই আর বই থাই লাভ কি? এ দুয়া ফিডা ফিডিলে তো বউ তোর বাপ ন ডাকি ডাকতো। কতর মুসিবত। মেয়েদের পর্দা করা ফরজ, এ বিষয়ে বলেন। এতন মাইয়াফুয়া আছিল দে কডে? উন তো দে দে আজাইম্মা হাডার ফরে আবার হাডা দিবে হিসাব। আজাইম্মা হাডা দে বুঝুন না? আব্দুল কাদের বুঝন না রে? তুই কি বুঝিবি? তোর মুসলমানি অইয়ে নে হইতে হইতে। অই না? ও মাইয়া তো কি আর লাইক্কস? হাডিয়েরে জিনিস অন হডে লাইক্কি এন তো হই ন ফারর। তইলে তো ফাঁস অইয়স। আর আঁরার মা বইন অল, ফোয়া গর্ভত আইস্যে দে। তুঁই ফারার ফোয়া দুয়া চিন্তা নু, তরকারি বিয়ারিয়াত্তুন ভালা চিনে। এসে হন নি? কারণ ইতে হইত ফারিবো দে, ফলনার মা হডে? হদে ইবা ন আইয়ে, ইবার এক্কান অসুবিধা। হইতে হদে ইয়ান আঁই হইত ফারি। তরকারি বিয়ারি হইত ফারে, তুঁই হইত ফাইত্তা নু। কারণ ইবার লগে, মানে ইতার আতত বাইত অইবো ফান, গিরি ফেলাইয়ে ইতারে। মরত ফোয়া বেয়াক অবসর লই ফেলাই আঁরা। যা দি ফেলাই বেগ্গুন হার আতত? মহিলার আতত। ইতারা এডে যায়, এডে ফদ্দা টদ্দা আছে না? এসে হন নি? কি ফদ্দা? ফদ্দা ইতার গান উল্টাইবার লাগি দে। এক্কানা যুদি এডে ফক্কা টক্কা ফরে, ইতার বাফ দাবার উল্ডাইয়েরে আর উগ্গোয়া দুয়া এন আতত ফাল্লা ছাড়া লইয়েরে আইজার গই দে, হদুয়া মাইয়াফোয়া আছে। এইসে হঅন নি? হদ্দে তোত্তু আঁরে এডে মাফি দিয়া ফইত্তো না, আঁর আতে ইয়ান ফাল্লা, এডে গল্লা। এদ্দুর লইয়েরে ঘরত গলি গেল গই ভাই। এইসে হঅন নি? তুই কেনে বুঝিলি? তুই তো আইজো বিয়া ন গর। ফোয়াছারে ছোড হালে কিছু আদব কায়দা শিখাইবে। জিয়ারত গইত্তে লই যাইবে, আল্লার অলির মাজারত লই যাইবে। ছোড হালে লই গেলে জুলুসত লই যাইবে, মাজারত লই যাইবে, মাহফিলত আনিবে, জুমাত লই যাইবে, নামাজত লই যাইবে। তহন ইতে তুঁই মরি গেলেও ইতাত্তে খিয়াল থাইবো দে, অবুক আঁর বাফে আঁর দাদা জিয়ারত গইত্তো, আঁর কবরস্থানত জিয়ারত গইত্তো। তহন ইতাত্তে জিয়ারত ইন জারি থাইবো, মাজারত যন জারি থাইবো, আল্লার অলির দরবারত যন জারি থাইবো, জুলুস গরন জারি থাইবো, ফাতিয়া গরন জারি থাইবো। এগুন যুদি তুঁই ন লই যঅ দে অয়, বেদাত হঅ দে অয়, তইলে তুঁই যেত্তে ন গর, ফোয়া হদ্দে আর গরা ফইত্তো ন, যেডে আঁর বাফে বন্ধ গরি দিয়ে, আঁই কি জারি গরি দিম। ঠিক নে? ইয়াল্লা খবরদার, ফোয়ালরে ছোড হালে শিক্ষা দি ফেলাইবেন। সুশিক্ষায় শিক্ষিত গইল্লে সার্টিফিকেটর নাম জ্ঞান ন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, "তাআদ্দাবু সুম্মা তাআল্লামু।" সার্টিফিকেটর নাম জ্ঞান ন। জ্ঞান অইলদে আদব এদ্দার আখলাকের নাম। ঠিক নে? সুন্দর এক্কান আদব আর আখলাকের নাম অইলদে জ্ঞান। বড় গরি হঅ। উগ্গুয়া ফোয়া জুমাত গেইয়ে দে না, জুমাত। জুমাত গেইয়ে দে ফোয়া ইবা হাঁদি হাঁদি ঘরত আইয়ের। মায়ে হদ্দে, "ফুত তুই হাঁদর কা?" হদ্দে, "আঁর জোতা একজনে লই গেইয়ে গই।" মায়ে শিখাই দে, "তুই আর একজনর চোগে ন দেহস না?" ইয়ান শিক্ষা সুন্দর অইয়ে না? কিন্তু তুই চোর বানাই দিলা দে না ফোয়া ইবারে। ইতে আর একদিন হইবো দে, ওই তো আঁর মা তো হইয়ে জোতা এক জোড়া গেইয়ে বলে, তো ইতে এহন গোডা মসজিদ খাপ অইবো দে, সাম্মিক্কা আর এক জোতা হডে ফার, আর এক জোড়া হডে জটের। খবরদার, সুশিক্ষায় শিক্ষিত, ইয়ান বড় ডঁর জিনিস। তোরা মিডিয়া না? ও মিজা। তোরা এইল্লে চ্যানেল অন আনি আনি আঁরারে হাই ফেলা দেরি। ন বুঝস? মাথা খাজ্জইলেও ঝামিলে, ইতারা লেখি দিয়ে দে, আঁত্তে গরমে মাথা খাজ্জর, টুপি খুলি মাথা খাজ্জর দে, ইতারা হদ্দে হুজুরর মাথার উদ্দি হদ্দে ওহি নাজিল অর, লেখি দিল দে। বাজাই দিয়ে না? ইতারা কিন্তু হনে বাজাই আমার নাম হই, তোর নাম হই ফেলাই দেন না? তুই ফুরা ওয়াজ দি ফেলাবি, মানুষে চাইয়েরে যেন শান্তি ফা। হে 5 মিনিট, 2 মিনিট, গোডা ওয়াজ বেয়াগ্গুন বাদ দিয়ো ভাই, হুন্দি কিনি গরি আঁসানি দি। এইয়ান দিয়েরে হদ্দে হুজুর না দেখলে এমবি ফেরত। হে ফেরত কই, না হাসলে এমবি ফেরত। ইন্দি হই গোডা আঁরে ফেরত দি ফেলাইবে, টাইম অইয়ে ভাই। ওই ওয়াজ বেয়াগ্গুন গেইয়ে গই, ওই কুঁড়ি কুড়ো আত্তার লাইক্কি দিয়ে দি ফেলাই দে। বুঝছো? চলের না?